హాయ్ ఫ్రెండ్స్, ఇండియా కిచెన్ అండ్ ఆర్ట్స్కి వెల్కమ్. ఈరోజు మనం చేసి చూపించబోతున్న రెసిపీ ఏంటో తెలుసా? చికెన్తో ఒక వెరైటీ ఐటెంని చేసి చూపిస్తున్నాను. మీ అందరికీ నచ్చుతుంది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ముందుగా వెజిటేబుల్స్ అన్నీ ఫైన్గా కట్ చేసుకోండి. ఒక బౌల్ తీసుకొని దాంట్లో 300 గ్రామ్స్ చికెన్, తగినంత ఉప్పు, ఒక నిమ్మకాయ పిండుకొని కలుపుకొని ఒక 10-15 నిమిషాల వరకు మ్యాగ్నేట్ చేసి పక్కన పెట్టుకోండి. తర్వాత ఒక మిక్సింగ్ బౌల్లో అల్లం, వెల్లుల్లిపాయ, జీడిపప్పు, దాల్చిన చెక్క, 4 లవంగీలు, 2 యాలకులు, ఒక పచ్చి మామిడికాయ వేసుకొని మిక్సీ పట్టుకొని పక్కన పెట్టుకోండి. ప్యాన్లో 5 స్పూన్స్ ఆయిల్ వేసుకొని దాంట్లో కట్ చేసిన మిర్చి వేసుకొని ఫ్రై చేసుకోండి. ఫ్రై అయిన తర్వాత కట్ చేసుకున్న ఆనియన్స్ని కూడా వేసుకోండి. ఫ్లేమ్ సిమ్లో పెట్టుకోండి. ఆనియన్స్ గోల్డెన్ బ్రౌన్ వచ్చిన తర్వాత దాంట్లో కట్ చేసుకున్న టమాటాలను కూడా వేసి కలుపుకోండి. ఒక 2 నిమిషాలు మూత పెట్టుకోండి. మూత తీసి చూసి ఒకసారి కలుపుకున్నాక తర్వాత మనం ముందుగా మ్యాగ్నేట్ చేసుకునే చికెన్ ఉంది కదా, అది ఇందులో వేసుకొని ఒకసారి కలుపుకొని మూత పెట్టి బాగా మగ్గపెట్టుకోండి. అది 2 నిమిషాల తర్వాత మూత తీసి చూసి హైలో పెట్టుకోండి. మీడియం టు హైలో పెట్టుకోండి. మంట ఇప్పుడు అడ్జస్ట్ చేసుకోండి. చికెన్ సిమ్లో మగ్గబెడితే బాగుంది. మనం ముందుగా సిద్ధం చేసుకున్న మసాలా పేస్ట్ని ఇందులో వేసుకొని ఒకసారి కలుపుకోండి. ఇక్కడ మ్యాంగో ప్లేస్లో చాట్ మసాలా యాడ్ చేసుకోవచ్చు. తర్వాత 2 టీ స్పూన్ల చిల్లీ పౌడర్, 1 టీ స్పూన్ గరం మసాలా, తగినంత వాటర్ పోసుకొని మూత పెట్టుకోండి. 10 నిమిషాల తర్వాత మూత తీసి దాంట్లో కట్ చేసుకున్న కొత్తిమీరని వేసుకొని బాగా కలుపుకోండి. అలా కలుపుకున్న ఒక 2 నిమిషాల తర్వాత దించేసి స్టవ్ ఆఫ్ చేసి సర్వ్ చేసుకోండి. అంతే, రుచికరమైన మ్యాంగో చికెన్ రెడీ. మీకు నచ్చిందా? అయితే లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి. బాయ్.